진짜 시원하면서도 국물이 끝내주는 콩나물국 한번 끓여볼까요? 정말 맛있는 기침 소화제 국이에요. 콩나물 묵국 재료는 정말 간단해요. 무는 3분의 1 정도 크기로 잘라주세요. 무를 썰기 쉽게 세운 후에 0.5cm 두께로 납작납작하게 썰어주세요. 그리고 썰기 쉽게 가지런히 깔아준 다음 가늘게 채썰기를 해주세요. 무는 천연 소화제뿐만 아니라 우리 몸에 뭉친 것을 풀어주는 역할을 한다고 해요. 기침 가래와 식적 치료에 정말 좋은 채소예요. 파 2줄기를 준비했어요. 파 2줄기는 어슷 썰기를 해주세요. 파는 국물의 맛에 향미도 더하지만 풍미도 더하지만 예쁜 초록색 담당을 하죠. 붉은 고추는 송송송 썰어주세요. 고추는 매콤한 맛을 내면서 예쁜 빨강색 데코레이션이랍니다. 마늘 3개는 깔끔한 국물을 위해 얇게 저며주세요. 재료가 다 준비되었네요. 콩나물은 콩의 싹을 틔운 것인데 콩하고 채소의 특성을 다 갖추고 있어요. 단백질도 풍부하고 비타민도 풍부하고 소화도 정말 잘 되죠. 특히 콩나물은 간의 해독작용과 뇌를 보호하고 마음을 안정시킨다고 해요. 우리 조상들은 채소가 귀한 겨울철에 콩나물을 키워서 부족한 비타민을 섭취를 했죠. 냄비 한쪽에 무를 넣어 주었어요. 그리고 나머지 한쪽에는 콩나물을 넣어 주었어요. 무와 콩나물은 최고의 음식 궁합이에요. 맛도 끝내주죠. 물은 8컵을 부어 주었어요. 콩나물과 무가 잠기게요. 이제 냄비 뚜껑을 닫아 주었어요. 센 불에서 끓여주세요. 끓을 때까지 냄비 뚜껑을 열지 마세요. 냄비가 끓어오르면 뚜껑을 열고 콩나물을 절반 정도 건져 주었어요. 콩나물 무침을 할 거예요. 무와 콩나물을 잘 섞어 주었어요. 콩나물과 무가 익으면 양념을 넣어 주었어요. 노란 콩나물에 초록색 파, 빨간 고추, 하얀 마늘과 무가 어우러져 너무 예쁘네요. 맛있어 보이지 않나요? 어릴 때 저희 엄마는 항상 무와 콩나물을 함께 넣고 콩나물국을 끓여주셨는데 알고 보니 무와 콩나물을 함께 먹으면 정말 좋은 약이 되는 거예요. 콩나물과 무는 함께 먹으면 기침과 소화에 도움이 되는 약이에요. 국물의 맛을 보았어요. 이때 입맛에 맞게 간을 맞추면 돼요. 저는 깔끔한 국물을 위해 소금으로만 간을 한답니다. 기침 가래와 소화장애 최고인 콩나물 묵국 정말 시원하게 한번 끓여보세요. 환절기인 요즘에 콩나물 묵국은 면역력 증진에도 최고예요. 보기에도 정말 맛있어 보이죠? 정말 시원하고 깔끔한 맛이 최고랍니다. 콩나물 묵국은 건강에도 최고죠. 시청해주셔서 감사합니다.